엄청 많이 자랐어. 대박. 완전 생생하지. 응. 큰 거 해야 돼. 그거 속에 보인다, 봐봐. 아, 이거 물이 있어서 안 좋다. 바로 먹어야 되겠는데? 물 하나 가지고 올 걸 그랬나? 개똥 조심. 어디? 으악! 역시 개공원답구만. 강아지 없어도 강아지랑 놀 수 있어. 진짜 많이 컸다. 우대야! 우대! 털이 쪘어요, 뭐 털이. 우대! 아야야야야야, 아야야야야, 아야야. 언니 옷에 흙 다 묻혔네. 아야야야야, 아야야야야야야, 아야야야, 괜찮다. 아야야야야야, 아야야야. 알아보나? 못 알아보는 것 같은데. 귀여워. 진짜 귀엽다. 앉아. 일어서. 몰라. 일어서. 자, 앉아. 앉아봐. 어이구, 어이구 엎드려. 잘한다. 엎드려. 어이구 잘한다. 어이구 잘한다. 어이구 잘한다. 먹는 것도 잘하네. 진짜 예쁘지? 이제 완전 성공치네. 진짜 귀엽다. 진짜 조그맣다. 진짜 예쁘다. 근데 좀 사람처럼 생겼어. 애기처럼. 너무 귀여워. 언니 어디서 발냄새가 나니? 아니야. 꼬랑꼬랑. 진짜 예뻐. 세상에나. 모래 인형 아니야? 꼬지래, 지금. 꼬지라니까 더 귀엽다. 그런 꼬지미가 있어. 이렇게 뭔가 이 포근포근한 느낌이 있어. 너 오늘 목욕해야겠다. 너무 뛰어놀아서? 할 때 됐어. 안 먹어? 우와. 잠오나 보다 모래가. 모래야 이제 할 거 다 했어? 무서워. 에릭 이거 너무 좋았어.
김치가 맛있어서 와. 다른 거 없어요. 맛있겠다. 맛있다? 김치랑 그냥 밥 먹어도 맛있겠다. 이것도 마켓컬리 떡갈비찜 맛있다.